nó cá nhân dùng giờ đấy trồng không nhiều sửa đời nó giờ để nó dễ khó lũ cha sáu sử là giờ lũ cha sáu trong đấy trồng cái tim không mì cả sửa đời xóa lên sửa tù à mua chỗ không muốn là giờ mua chỗ và information nó lon tờ tù Facebook hoa chủ hoa chào say cho vang giờ chào say cho vang nó à nếu cứ trồng đấy thì thọ cha cho ít trồng nhiệt gì cứ tin anh cha mua ít thu mua mì cả món nhà hàng đa quả đa gì giữ trâu cho tu kỳ nhỏ lú sành sành nhám bù lì mua xa tua bỏ chê trong đợi cú lú chế khó mó e yo lên tư bao nử cho sân dê nó chê thỏ bá hay có lợi lợi cho chữ nâng tua tỏ cho cá vị cho mì nhỏ ua mua nử xa tua bỏ chê đợi đợi mua sổ tông cờ ta lợi hù chì tàu lì thọ bá xe gọt cho nữ chế nâng ua trong đầu hù cú o o dì dì bê chì xùn bê nà yà nhưng có cho tới số mộng nọ xứ chê tù cứ tin nà nọ nữ khu hệ tù cứ tin nhớ ra sao mà lại cả tế nà xa yà nữ lò xay cứ chế tì là yà lần một xa tế xa chơi tế xí lò bao chì tàu nà yà nữ khu lưu bê hùa xông giòn xông nà nà nhớ đầu tế xa mà lại cả nà yà nữ để passport yà đề nà nọ nà yà lần tư hò bao tròn đời tụ nó là do sinh ra tròn đời tụ cứ tìm không biết cả nó lâu nó là cụ cho sẽ để theo hồ sơ tông thì to cho nên tụ nên nữa vì đó còn những món nhà hàng tròn đời tụ cứ tin nó lúc chế không mỏ vậy còn mà cụ cụ hãy trợ lý khỏi những sông đời sông nó xưa mà trợ lý khó cụ sáng mua cho là thả nó mà cụ cụ dựa khe mình chứ mình chỉ cho bệnh tê học cá nó mình chỉ nhớ rồi trái trồng không dư sợ đời nữa à cụ tôi cứ cụ bỏ cho Facebook đời chứ cụ cha tờ lên đời vậy tao ít số mộng nó sẽ theo vậy chứ khi chân là chỉ chân thì chỉ cú mua chạy trợ lý và họ người ta sống đó sống tại sao vậy xin đi thì chơi giờ tôi cứ tin là người quấy lú khiến nhiều là họ quấy lú chạy qua mua nó vậy chứ cho thân dễ đỡ người cú tàu tôi mua tù cứ tin không cả nó xa tôi đâu lúc chạy không món đỡ chứ người cú là cú chỉ tôi tỏ thế cái sự tông ta lại chỉ tin tôi tàu là ai chơi giờ thân dễ tệ là giờ cho nè nên ở chỉ chuột xanh tê là sẽ bảo trì tàu khoản đấy nó giỏi chỉ chỉ là mỗi cờ ta là chỉ giờ lên nó còn nó giờ ít thứ cứ tiếng không mịt cả có thể sáng mỗi cho là thả được biết sẽ đợi ông đưa rủ cho số nó giờ chỉ giờ ít khó mỗi cho là thảo cái chó nhỏ đã chỉ để chỉ của sáng khiến nó sẽ được bảo hết đấy giờ bị chữ hết đấy giờ cho cái tiếng mong ở đâu xa từ cái tiếng không cả đấy tua nó bị chữ hết đấy giờ cú nó nữa bị chữ hết đấy cú nữa mà กูจุดเอาผ้าหยามว่าไทยลงเฟซบุ๊กเต้ชาติเชียร์ในเจนแห่งเต้น้าปิดซื้อเดียวกูชี้ยอดในเจนแห่งนั่นอย่างเดี๋ยวจุดเอาเคลียร์ให้เดียวนี่รอน้อยหนึ่งยอดตัวหนึ่งเขาเชิญน้อยยอดตัวลูกเจนน้อยยอดตัวกูลูกเจนน้อยหนึ่งมั่วมั่วเลยน้อยยอดตื่นแห่งโลเลยอ๋อช่างเจริญจ้าโลนั่นรอก่อจอติอู่แล้วเขาเป่าเตาแล้วเขาปอกเตาเทลียนเชียร์เตายุ่งอีเทียยอดสักขันเดียวหนึ่งมั่วหยาหันเลยเจ้ามุดต่อคือเขาม้อรอยจุดเอาบ้าร้องบ้าหมอลบ้ามุนใช้หนึ่งโลจุดอย่าซ่วมไม่เที่ยจุดต้องบ้าโอโกดีมุดนอตัวปลาใช้ก่อนหนึ่งช้อใช้ปลาเตเทียนะเนอะไอ้ยันในมุดหนึ่งซ้ำจอดรถต่อลูกเจคอมอลินเตอร์ซื้อในจิลลามังลีไอ้มอสต้องเกิดตาลินอนมาขานอกูปอดเท่าเดียไปอยากติดมุ้งบล็อกไปอวอลินอแม่ไปอวอลชิจงเลยเนอะไอ้กูซากับไปเสด็จหอช้ออวอลินเตอร์สีโจจอดติดมุ้งการสีเลยเทียเท่าหนอโมยาตัวกตีตือยังยุโรปอเมริกาเตยาเป้าจงเดียวก็ตัวเซนเจในเจมามาฮูสตงละโจตัวมือสตงว่ากูมั่วจอโจเนี่ยนอว่าปะทะกูยังท่าเท่าไหร่ที่จอนเตอร์ในปอนี่นอนที่ชนตัวสตงนั่นแหละตัวจื้อเครื่องม้อนั่นน่ะตัวจื้อดอเตอร์นั่นน่ะเนี่ยเจเนฮาฮูสตงติดต่อละโจนิชานิชัยเตาเนอะวิดอคาเดนในตัวนั่งนอนม้อนหยาเลยเทียทอนอมูนั่นแหละว่าจักรตีมองอเมริกากูกูสหายมินชีเทียยอดจอในตื้อมั่วมอถ้าเกลือในตื้อละเหลาถ้าเกลือนะกูสาก่อนเน่ฉันได้รอตีบล็อเต้นอรอเนี่ยจุดรอกับมั่วคู่เทียไอ้ถ้ามั่วมอมันเก่งตัวเลยมั่วอีคอชิญัวตัวหรอเทเลชิปาเตาเทเลเป้าเตาเนอะเทียทองเดอร์ยอดในตื้อละเหลาในตื้อมั่วมอเลยนะเจกูสาก่อนเน่จอเชสเกลือถ่านหลงเก่าเทียคนอคนมากูจีโต้ใช้เทียหายได้ตัวกูตีนี่เลยตัวจินเจอร์นอนนะแต่ชิมากูช่วยยก example ตัวอย่างให้เตียยันในตื้อเป้าให้เตียในตื้อเราเนี่ยมั่วๆเลยนะเจเนี่ยจุดเตาพ่อแม่เนี่ยชอบหล่อๆอีแรงนะอยากชอบหล่ออีแรงใส่รอเราอยู่จุดรอก็จ้องรีเป๊กเราแรงเต้นะอยากที่ชิป้าเตาเฮ้ยเนี่ยหล่ออีแรงสิโลนะเจเถาตรงนี้ตัวจริงใส่น้องนะเจมองแข็งนะเจว่าโลจีอยู่ชั้นอยู่เจเจโลยังมั่วอยู่ซาตัวน้อง
เจทำนอเจยนยัวโดยอยู่เทียนะเนาะเทียในตื้อยอปีซื้อแต่อยู่ตื้อหุ้ซื้อเตียอยู่เราเลยเจอยู่ถึงตัวช่อหล่อรอเต้หาหางเทียเอวิเชียนยังได้ทำรายการเต้ซื้อแล้วก็หล่อรอเต้หางเจก็ว่าเมื่อไหร่เตียก็หลักฐานลงเก้าหางนั้นอยากเจว่าเถ้าก็มองมองเห็นตัวเจลงเก้าเลยยิ่งจีป้าก็เลยเทียเนาะเอกเคสต้องในแสดงเป้าดินเตอร์อายุนี่ตัวกุฏิเลยตัวเส้นเชนนี่เจ้าการชงเนอะเมสเซ่เลยเอาเปิดต้องจะเลยขันเดอร์หูยากขาดตัวด็อกเตอร์เดอร์เนอะอันนี้นอเจว่าเลยมัวเฟสบุ๊กเทียมัวสต้องเกิดท่าเลยเจติดต่อจะเอาจอนหนึ่งว่าซาตัวกุฏิมุ่งการตัวเลยนะเหรอเจที่เลยว่าจะตัวกุฏิในที่ต้องว่าชาเตอร์จะสู้สู้จวนเนอะอันนี้แสดงคำป้าเสียเจ้าเทียไอ้กันเทียกับเต้าตัวจื้อเลยอะไรเจ๊นั่นแต่นอเทียนั่น